তারেক জিয়াল্লাই দোয়া গরির। এহন তো প্রধানমন্ত্রী অইবো। কি নাম? তারেকুর রহমান। তারেকুর রহমানল্লাই দোয়া গরা যার। আল্লাহ, আল্লার রসুল খুশি অদে, মাজারত যেন হনো হামলা ন অয়, মাজারত যেন কোনো আক্রমণ ন অয়, হানাকাত যেন কোনো আক্রমণ ন অয়। যেই ধর্মের মানুষ হইবে না হক না কেন, প্রত্যেক ধর্মর মানুষ যেন নিরাপদে বসবাস করতে পারে, আল্লাহ তাকে সে মস্তিষ্ক জ্ঞান আল্লাহ দান করক, আমিন বলো। যার দ্বারা মাজার রক্ষা অইবো, যার দ্বারা হানকা রক্ষা অইবো, যার দ্বারা মসজিদ রক্ষা অইবো, যার দ্বারা মন্দির রক্ষা অইবো, গির্জা রক্ষা অইবো, পেগোডা রক্ষা অইবো, মানুষ রক্ষা পাইবো, আল্লাহ একজন সরকার এরকম আঁরারে আনি দক, আমিন কও না। তই ইয়াল্লাই আঁরা বিশেষ গরি তারেক জিয়াল্লাই দোয়া গরির। বেগম খালেদা জিয়ার আমল পর্যন্ত, এই পর্যন্ত কোনোদিন মাজারত আক্রমণ ন অয়। এই যে কও না। অনর তো কোনো বিরক্তি লার ফাল্লা। ইয়াল্লাই দোয়ার হকদার অইয়ে। দোয়ার কি অইয়ে? আল্লাহ যেন সূক্ষ্ম মস্তিষ্কে মদিনার সনতে আল্লাহ, আল্লার রসুল নারাজ অই যাগই দে এইল্লা হাম যেন ন গরে মতো। আঁরার এহন তো প্রধানমন্ত্রী অইবো। কি নাম? তারেকুর রহমান। তারেকুর রহমানল্লাই দোয়া গরা যার। আল্লাহ, আল্লার রসুল খুশি অদে, মাজারত যেন কোনো হামলা ন অয়, মাজারত যেন কোনো আক্রমণ ন অয়, হানাকাত যেন কোনো আক্রমণ ন অয়। যেই ধর্মের মানুষ হইবে না হক না কেন, প্রত্যেক ধর্মর মানুষ যেন নিরাপদে বসবাস করতে পারে, আল্লাহ তাকে সে মস্তিষ্ক জ্ঞান আল্লাহ দান করক, আমিন বলো। দোয়া গইল্লাম দেরি, ইন আঁরাল্লাই দরকার আছে তো। এক্কা বড় গরি কও। কারণ অলি আল্লার মাজারত আক্রমণ গরি তুই চেয়ারর আশা কেনে গরিবি? আচ্ছা, কন নি? অলি আল্লারে জেঁতা তুলি কবরত্তুন জ্বলাই ফেলা দে, তুই কেন আবার চেয়ারর আশা গরিবি? ন মাতর কা? ইয়াল্লাই আল্লার কাম আল্লায় ভালা গরিগি। আল্লার কাম আল্লায় কি গরিগি? নিশ্চয় হনে অলি আল্লাহ অলে দোয়া আছে দে, ইয়েন এক্কা হেকমত গরিগি দে। ন মাতের। আজিয়ে হ তারিখ? হালিয়ে 14ই ফেব্রুয়ারি। আইছে। আঁই ন কইবার আগে মারি দিয়ে। 14ই ফেব্রুয়ারি ভালোবাসা দিবস। বেহায়া দিবস, উলঙ্গ দিবস, জেনার দিবস। ঠিক না? 14ই ফেব্রুয়ারিও আনিল কনে? ইবা আইস্যে দে বিদেশি সংস্কৃতি। ইবার নাম অইলদে ভ্যালেন্টাইন। ভ্যালেন্টাইন, হঅ না, ইবার নাম কি? ভ্যালেন্টাইন ইবা উগ্গো ব্যক্তির নাম। ভ্যালেন্টাইন উগ্গো ব্যক্তির নাম, ইবা খ্রিস্টান। ইবা লেবেলে সিরাফ আছিল, মাল সরাফ আছিল। উদ্দি বর ফরিষ্কার, হতাবাত্তারা বর মিডিয়া। কিন্তু ইতে সুন্দর সুন্দর মাইয়াফুয়া ফাইলে শুধু জেনা গইত্তো দে। বড় গরি কও না। ইতার ফুরা ইতিহাস আঁই ফরগি। আতিক্কে হঠাৎ গরি আইস্যে, ইয়েন আঁর চোগত বাইজ্জে। ভ্যালেন্টাইন ইবা হন? ইবা উগ্গো ধর্মগুরু আছিল, ভ্যালেন্টাইন। আইচ্ছা, হন নি? হন গুরু? ধর্মগুরু। আঁরার তো বউত ধর্মগুরু, চুমা ফাটি নাই নিয়ে। আইচ্ছা, বুঝাইত কেন ফারি? যারে ফা তারে শুধু। আইচ্ছা। তাইলে ওই ভ্যালেন্টাইন ইবার হাছে মানুষজন আইস্তো, একবারে বুজুর্গ উন্নান এক্কিনা দি বই থাইকতো। সাফ ফরিষ্কার মাইয়াফুয়া ফাইলে কি গইত্তো? জেনা গইত্তো, কও না। ইয়েন কেনে কেনে এই দেশর সরকারে খবর ফাই ফেলিগি। ইতের রুফ ইবার আদলে ভিতরে আরো খারাপ কাম চলে। তখন তারে জেলখানাত গলাই দিগি। ইতের কদুয়া শিষ্য নাই নিয়ে? এইসে কও না। মদ খাদে উগ্গো গ্রুপ আছে। আইনে? জুয়া খেলা খাদে এডে উগ্গো গ্রুপ আছে। জুয়া খেলাত হইজ্জা বাজিলে তরাতরি সমাধান অই যায়গই। কারণ আরেকজনর গুনুয়ারি গেই দিতে ফিডার চড়ে বোয়াই দে দে। ইতার মাথা ঠিক নাই দে। এলে বউত অই যায়গই। ইয়াল্লা জুয়া খেলাত হইজ্জা বাজিলে তরাতরি সমাধান অই যায়। ঠিক নে? কেনে বুঝিত তাইলে? আঁই লারি চাইলাম দে। মূল হতা বুঝো আগে, আঁই কি বুঝাইর বেলাইন টাইন। ইয়ান বুঝাই আনিদ্দে আগে। মানুষ বড় জেনাখোর আছিল। হারাফ নজর, তাত্তে এই জিনিসটান বেশি আছিল। জেনার বাপ। শেষ পর্যায়ে কিন্তু ইতে গাছতলে সাধু অইয়েরে কিন্তু বইল অইয়ে। তো সাধুর লগে হদুও অ্যাসিস্ট্যান্ট আছে না? পাবলিসিটার। হঅ না? পাবলিসিটার আছে না? আছে। এইল্লা আঁরা বউত ভণ্ড ফীরর এন্ডও দেখি। সাইমসলে, সাইমসলেরই অনেক বেশি। আদবওয়ালাগুন আলাদা, ইবা জগৎ আলাদা, কিন্তু ভণ্ডগুন আলাদা। এহন জেনার হবর ইয়ান গেরামত যেত্তে দ্রুত মাইয়াফোয়াল গর্ভবতী অই যার গই, অটোমেটিক প্রশ্ন আই যার গই তো, তোরে এই হাম গইল্লো হনে? তো মাইয়াফোয়াল আর লজ্জা লুকাইত ফারের না, তারা হদ্দে অমুকে বেলাইন টাইন আঁরে এই হাম্মান গইরগে। গেলাম দে দোয়ার লাই, ইবা এন দোয়া দি ফেলাই দে আর শেষ গরি দিয়ে। এইল্লা মাইয়াফোয়াল অইতে অইতে প্রায় সৎ অইয়ে, জেনা গইত্তে গইত্তে। এ দেশর সরকারে তারে জেলত গলাই দিল। হারে? মাতো না। ডে তো ইবা দিন, এই চঅ। বেলাইন টাইন ডে ইবা তো দিন। ইবা বেলাইন টাইন ইবা ব্যক্তি। জেলখানাত যেত্তে তারে গলাই দিল, এদ্দুরে জব্দ অইল অইয়ে। তো জেলখানাত এডে মাইয়াফোয়া হদুয়া নাই নিয়ে? এই চঅ, হঅর নি? এডে এক আঁধা মাইয়াফোয়া উগ্গুয়া হদ্দে, এডে আঁরার ধর্মগুরু উগ্গুয়ারে বলে ধরি আইন্নে, ইবাত্তুন এক্কান আঁই দোয়ার লাই যা ফরিবো। এই চঅ। ইবারও মত হাছাই দে। ইয়ালে যেন কুড়া বাগালর ফান আইন্নে। এই চঅ। ইয়ালে যেন কুড়া বাগালর যন ফারমো। উইতারা ভিতরর গুনে হদ্দে, তুই কিল্লাই যর? হদ্দে আঁরার বেলাইন টাইন বড় হুজুর। এই চঅ। এডে বলে ধরাই আইন্নে, এক্কানা ইবার হাছে আঁই যাইয়ুম দে। উইতারা হদ্দে ইতে মানুষ ঠিক ন, হদ্দে তোরা ন জানস দে, আঁই জানি, ইবা বেশি ভালা। কারণ ইবা তো বউত বছর জেলখানাত হাডি গিয়ে গই। শেষ পর্যায়ে এ হতান হই দিয়ে আবার দে খালি আইবো দে। এ আঁধা ইবা এডে গলইয়ে ভাই। গলইয়ে দে ইবারেও লেখাই ন দে ভাই। আঁধা ইবা আর রক্ষা ন ফাই। শেষ পর্যায়ে এ দেশর সরকারে কি গইল্লো? ইতার এই কুকীর্তি দেখি খোলা ময়দানত ইতারে ফাঁসি দিল। বেলাইন টাইনরে খোলা ময়দানত মানুষে দেখে দে ইতারে এইল্লা কি গরি দিল? ফাঁসি দিয়ে সরকারে, বেলাইন টাইনরে। ফাঁসি দিয়ের যেগুন ইতারে বেচিয়েরে খাইতো, কিছু টিঁয়া ফইচা জইট্টো, এগুন বেকার অই ন গিয়ে? এই চঅ, হঅ না। বেকার অই গিয়ে গই। আরে, আঁরার বেলাইন টাইনরে শেষ গরি দিল দে না। খোলা ময়দানত ফাঁসি, তে যিন্দি ফাঁসি দিয়ে। উইতারা আশেক অল, ইতার যেগুন গান্ডু আছে, এগুন উগ্গুয়া উগ্গুয়া ফুল দিয়ে ইন্দি। হন্দি? যিন্দি ফাঁসি দিয়ে ইন্দি। এদিন্নান, বেলাইন টাইনরে যেদিন ফাঁসি দিয়ে, এদিন্নানত ইতারা ফুল আনি দে। এইল্লা যতদিন বছর আইয়ে, ইতারা দিন ইয়ানত ইন্দি উগ্গুয়া উগ্গুয়া কি আনি দে? ফুল আনি দে। বেলাইন টাইনর হাম, বেলাইন টাইন ডে, দিন ইবাত। এই 14ই ফেব্রুয়ারিত তারে ফাঁসি অইয়ে। ইবা এই দেশত ঘুইত্তে ঘুইত্তে কেনে কেনে ভাইরাস হিসাবে ছড়াই ফরিগে। বেলাইন টাইন উগ্গুয়া ভালা মানুষ আছিল, ইবারে ফাঁসি দি ফেলাইয়ে। ভালা মানুষ আছিল, ইবার উদ্দি কভার ভালা আছিল দে না। এই চঅ, হঅর নি? ভিতরে তো আঁরা মাদ্রাসাত, বউত ওয়াবি মাদ্রাসাত ফোয়া দি দে বলাৎকারী ন গরের না? তো অথচ চঅ ইতারা আঁরা ভালা হিসাবে ফোয়াউয়া মানুষ গরিবল্লা দি দে, তে ফোয়াউয়া অমানুষ গরিয়েরে বাড়িত ফাটাই দিয়ে। শেষ গরি ফেলাইয়ে ভাই। বিরক্তি ন অইয়্যো। এই 14ই ফেব্রুয়ারি ইবা, এই ফুল দি দি, ফুল দি দি, তারা ইবারে দিন ইবা জারি গরি দিয়ে। এই খ্রিস্টানর জগৎ ইয়ানত্তুন, লাল চামড়ার জগতত্তুন ইয়ান আইস্তে আইস্তে হডে গিয়ে গই? মুন্না মাতার কা? বাংলাদেশত। কিছুদিন আগে বলে লজেন্স দিবস উগ্গুয়া গেইয়ে। এই চঅ। Chocolate day. হ্যাঁ? Chocolate day, chocolate day হলি তো মা বইনল। চকলেট ইবা 2 টিক্কা অইলে ইবা খস এক্কান বেরাইয়ে তো। উন্না মাতার কা? আর তোঁয়ারাত্তে চেহারাত এক্কানা মেকআপ দিত ন ফাইল্লা দে না, চকলেটত্তুন নষ্ট অই গেইয়ো না। অইছে হঅর নি? চকলেটর এডে 2 টিক্কা এক্কান খস অইলো। বেড়াইয়ে না? 2 টিক্কা চকলেটত খরচ এক্কান? চকলেটত্তুন নষ্ট অই গিয়ে গই মাইফোয়া হদুয়া। অফান অই গিয়ে গই দে। তইলে 14ই ফেব্রুয়ারি ভালোবাসা দিবস, আঁরার দেশত যিবা আইস্যে, পার্ক, জু, জাফে, কলেজ, ইউনিভার্সিটিত, হাই স্কুলত, এহন যিবা ভালোবাসা দিবস চলে, একালা না জোড়ায় জোড়ায়? হেসে হঅন নি? বিয়ে অইয়ে না ন অয়? গম গরি হঅ না। ন অয়। এই 14ই ফেব্রুয়ারি যে হত লক্ষ মাইয়াফোয়া ধর্ষিত অইবো, তার হনো গ্যারান্টি নাই। খলিফা কার? ওই ভ্যালেন্টাইনর। ইতার খাসলত ইয়ান ইতারাত্তে আইস্যে দে, হামি বেলে ফেলাই দে। গোস্সা অইয়ো। ইতিহাস বুঝি লইয়ো না, বুঝি লইয়ো না। তইলে 14ই ফেব্রুয়ারি ন, জেনা দিবস। মাইয়াফোয়া অলরে জেনা দিবস। পুরুষ মহিলা জেনা দিবস, বেহায়া দিবস, ইবার নাম অইলদে 14ই ফেব্রুয়ারি, ভ্যালেন্টাইন ডে। বুঝত আইস্যে না? হুজুর, আঁই মাইয়াফোয়া উগ্গুয়ারে ভালোবাসি। হনো মরদফোয়া, হনো মাইয়াফোয়া, কেউরে কেউ ভালোবাসন, বুঝিবা দে ইতে জেনা গরিবার খিয়াল অইয়ে। তুই কি আস্তা বুইত্তর মাইয়াফোয়ারে ভালোবাসো? বিয়ে শাদি ছাড়া, আক্ত ছাড়া হনো মাইয়াফোয়ার লয় ওপেন হতা হঅন, ইয়ান জেনার আলামত। এই যে হঅন নি? সাফ সাফ জোয়াব। যে এলাকাত এক্কান নবীর মাহফিল চলে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যে এলাকাত এক্কান নবীর মাহফিল চলে, এলাকার মানুষর ইমান তাজা থাকে। বড় গরি হঅন। ইমান তাজা রাইবাল্লাই আঁরা বেগ্গুনত্তু আইয়ন ফরিবো, বইয়ন ফরিবো। ইয়ান অইলদে মূল হতা। আঁরা বড়হুয়াইল্যা দামি, সম্মানী। আঁরা যে শেষ নবীর উম্মত অইত ফারগি, আঁরাত্তুন বড়হুয়াইল্যা পৃথিবীত আর কেউ নাই। আঁরা যে শেষ নবীর উম্মত অইত ফারগি। বউত নবী অল আল্লার হাছে ফরিয়াদ গরেদ্দে, আখেরি নবীর উম্মত অইবাল্লাই। আঁরা যে শেষ নবীর উম্মত অইত ফারগি, আঁরা বড় বড়হুয়াইল্যা, ভাইগ্যইত্যা। তই ইয়াল্লাই সময় ইয়ান যুদি হামত লাগাই ফেলাইত ফারো, তইলে জীবন তোলায় তোলায় দাম অই যাইবো গই, সম্মানী অই যাইবো গই, ইজ্জত অলা অই যাইবো গই। বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া কারণ সামনে আইয়েদ্দে বেশি দেরি নাই, রমজান মাস। এক্কান বড় গরি হঅ না। কি মাস? شهر رمضان الذي أنزل فيه القرآن। এই রমজানুল মোবারকত 30 ফারা কালামুল্লাহ শরীফ আল্লায় নাজিল গইজ্জে। কেউ যুদি রমজান মাসত উগ্গুয়া খতম দিয়ে দে অয়, 70গুয়া খতমর সোয়াব ফাই ফেলাইয়ে। ওবা মা বইন অল, ভাই অল, মুরব্বি অল, হনো কেউ যুদি রমজান মাসত উগ্গুয়া খতম দিয়ে, ইতে 70গুয়া খতমর সোয়াব ফাই ফেলাইয়ে। বউত দামি মাস, রমজানুল মুবারাকা। ইন্দি সামনে বইয়ো, বাবা, ইবারে সাইড দঅ, মুরব্বিরে সাইড দঅ, তুই চেয়ার আরেক্কান সামনে লঅ। মাথা বুলা ন গরিগুন, আর যা ইতে ফিছদি বইবো। মাহফিল যেন ডিস্টার্ব ন অয় মতো। রমজান মাসত হনো ব্যক্তি রোজা অবস্থায় কলবে কলব মরি গিয়ে গই। মানি, আঁত্তু গম ন লার ওডা রোজাত। সিনায় কইল্যা কইল্যা গরের। আরেকজনে গালত ফানি দিতো চা, দূর অক দান ন দে। মইল্যে রোজা অবস্থায় যাইয়ুম গই। এইল্যা বউত জনে হয় তো। যা, ফানি ন দে। ন দে কই, আল্লাহ শরত গরি কলমান ফরি দুনিয়াত্তুন গেইয়ে গই। রোজা অবস্থায় গেইয়ে দে, হইল্যে সম্মান ইবার, হইল্যে ইজ্জত কবরর মইধ্যে। الصوم لي وأنا أجزي به। আল্লায় কুদরতর আতে রমজানর ফজিলত দিবো বুলি কইয়ে। যে ব্যক্তি রমজান মাসত মরি গেইয়ে গই, রোজা অবস্থায় মারা গেইয়ে গই, ইবারে নিজাবত লাই দিবো দে, হনো ঝামেলা ছাড়া ইবা বেহেস্তি অইবো দে, ইল্লিন, ইবার লগে বেহেস্তর লগে বলে কানেকশন অই যাইবো গই। রোজা অবস্থায় মরি গেইয়ে দে। বেহেস্তর লই কানেকশন অই যাইবো গই। ইবা বেহেস্তত ঘুইত্তে ঘুইত্তে কেয়ামত অই যাইবো দে ইবা হইত ফাইত্তো ন। নিজাবর শান্তিত রোজা অবস্থায় মারা গেইয়ে দে। ইয়াল্লাই রোজা রাইবাল্লাই চেষ্টা গরিবেন। বউত জনে হঅদে আঁই চেহেরি হাইন ন ফারি, ফুঁয়াইত্তে উডিন ন ফারে, চেহেরি হাইন ন ফারে। চেহেরি ঘুমত গেলে গইও রোজা ইবা রাখা ফরিবো, কে ইবা ফরজ রোজা। এইযে হঅন নি? ঘুমত যুদি যাইগই দে অয়, রোজা কি? রাখা ফরিবো বা মা বইন অল খিয়াল গরিবো বেগ্গুনে। রোজা রাখা ফরিবো। ফুঁয়াইত্তে ভাত হাইন ন ফাইল্লেও, চেহেরি হাইন ন ফাইল্লেও রোজা। রোজা অইলদে ফরজ, চেহেরি হঅন সুন্নত। এইযে হঅন নি? আবার চেহেরির মইধ্যে বরকত আছে, ফজিলত আছে। ইয়ান অইলদে বিষয়। রোজা, বউত জন আঁরা চোগে দেকি রমজানর মাঝে মস্কারি গরি গরি রোজা ন থাকেদ্দে। গেঁডি হত্তর, শরীল হত্তর, ফাল্লাত মাফিলে 3 মনর উঅরে অইবো। দিনের বেলাত সিগারেট টানেদ্দে, চার দোয়ানত গল্লই, আসরত্ত গল্লই, এরে জোহরত্ত গল্লই, ফিঁয়াজু বাইন্না হাই ফেলাদ্দে মাইনষর সামনে। বউত জনে ডরে ডাক ন দেদ্দে, বেফুয়া মানুষ, বেয়াদব। এইযে হঅন নি? গোস্ত হাডি হাডি লই ফেলাইবো দে কিয়ামতর দিন। হনো ব্যক্তি, এই ফল, রোজা অবস্থায় যুদি যে ব্যক্তি রোজা ন রাখি, এ মাইনষরে দেখাই দেখাই জিনিস হাইয়ে। চার দোয়ানত্তুন ফিঁয়াজও হাই ফেলার, বাইন্না হাই ফেলার, সিগারেট টাননত আছে। গোফনে আতিক্কে হলে বেকলে গুনা এক্কান অই গেলে, গোফন অই গেলে এক্কান এক্কান। জানি উনি দেখাইয়েরে গুনা গইল্লে এক্কানে 70 গান। এইযে ন মাতর কা? এক্কানে হোয়া? 70 গান। তইলে যে ব্যক্তি অল দিনের বেলাত সিগারেট টাইনতে লাইগ্গো, শরীলরে বাড়াইতে লাইগ্গো, রোজা ন রাখি, কেয়ামতর দিন কঠোর শাস্তি ইবাল্লাই নির্ধারণ গরি রাইক্কে, কবরত আছে দে আছে। হনো ব্যক্তি যুদি ইচ্ছাকৃত রোজা ভাঁঙি ফেলায়, ইচ্ছাকৃতভাবে, উগ্গুয়া রোজাল্লাই 9 লক্ষ বছর দোজখত জ্বলাইবো। অনরা উজুর অলত্তুন উইন্নন, উগ্গুয়া রোজা ভাঁঙিলে উগ্গুয়াল্লাই 60। উগ্গুয়াল্লাই হউয়া লাগা ফরিবো? কাফফারা। থাইকতে থাইকতে 59 থাইক্কে। আর উগ্গুয়া থাকিবো দে এদিন বেতালে থাইন ন ফারে। আবার শুরুত্তুন। হঅ না, আবার কিত্তুন? শুরুত্তুন। তো থাকিলে, 60 থাকিলে উগ্গুয়ার বদলা। তো আল্লায় হঅদ্দে, নুরুন নবীয়ে হঅদ্দে, তো রমজানর ইবার ঢুইক্কে ফরিফুন্ন অইতো ন। কেউ হনো ব্যক্তি যুদি ইচ্ছাকৃত উগ্গুয়া রোজা ভাঁঙি ফেলাইয়ে দে অয়, হ লাখ বছর? 9 লাখ। 9 লক্ষ বছর ইতারে কি জ্বালাইবো দোজখত? উগ্গুয়া রোজা ভাঁঙি ফেলাইলে। গম গরি খিয়াল গরিগো, ওবা মা জননী অল। অনরা তো ইসলাম ইয়ান মস্কারি গরি ফেলাইয়ো। কেউ যুদি ইচ্ছাকৃত তিন্নো জুমা ন ফরে মস্কারি গরি গরি, হ জুমা, ইদি ইমান গেইয়ে গই, তে মুসলমানত্তুন খারেজ অই গেইয়ে। কেউ ইচ্ছাকৃত তিন্নো জুমা যে ব্যক্তি ন ফরে, ইতে মুসলমানত্তুন তো গেইয়ে গই। খোদায় ন গরক, এই ফাঁকদি যুদি মরি যাই গই, আবাদুল আবাদ ইতে জাহান্নামত জ্বলা ফরিবো। কারণ ইতে ইসলামরে অবহেলা গরি গিয়ে। হদুয়া জিনিস আলহা মনে গইল্লে ইমান যাইবো গই। আলহা মনে গইল্লে ইয়ান তামাশা অইলে ইয়ান গুনা অই যাইবো। ইয়ান কবিরা গুনা অই যাইবো। মনে গরন, অনর ইস্তিরি এরি বউ। আঁই উজুররে এনে আত ধরিয়েরে স্যাম্পল দেহাইদ্দে। নিজর বউঅরে যুদি কেউ আত্তান ধরিয়েরে হঅ, তোঁয়ার আত্তান আঁর মার ঢুইক্কা লাগের, আমার মায়ের মতো তোমার হাতটা লাগের। বউ আছে না তালাক অইয়্যে? এই যে হঅন নি? ইবারে কেউ তালাক দিয়ে না? দিয়ে না? শুধু মার মতো হইয়ে দে, তোঁয়ার আত ইয়ান আঁর মার মতো। বউ কি অই গিয়ে? তালাক অই গিয়ে গই। ইসলামত মস্কারি নাই। বউত জনে হয়, জামাই বউ হইজ্জা বাজিলে হঅদে, তোরে এহন ছাড়ি দিয়ুম ফাল্লা। এইল্লা হঅদে আছে তো। হঅদে, তোরে এহন ছাড়ি দিয়ুম ফাল্লা। যুদি ইয়ান ফত্তিদিন অভ্যাস অই যায় গই, এক সময় বউ তালাক অই যাইবো গই। খিয়াল রাইক্কো। এগুন যদি বারবার অভ্যাস অই যায়গই, ফত্তিন যদি হতা ইয়ান হোঅনত থাকো, তোরে ছাড়ি দিয়ুম ফাল্লা, তোরে ছাড়ি দিয়ুম ফাল্লা, তিন্নুয়া হই ফেলাইয়ুম ফাল্লা। তোত্তে আর একদিন তোঁয়াত্তে আর হোয়া ফইত্তো ন, বইবে এনে কি অই যাইবো গই? যাইবো গই। এগুন খিয়াল রাইক্কো, দরকারি বিষয়। ভাই অল, মুরব্বি অল, মা বইন অল, হদুয়া জিনিস, রমজানর নিয়ামত আছে। নিয়ামত এগুন, সেহেরি খাওয়ানর নাম শুধু রোজা ন। আঁর নবী হঅদে ফাঁয়র নখ অইতে চুল ফইয্যন্ত রোজা অই যা ফরিবো। ফাঁর নখ অইতে মাথার চুল ফইয্যন্ত, মিন লিসানিহি ওয়া ইয়াদিহি, মুখের জবান, আত, আরেকজন মানুষত্তুন নিরাপদ অই যা ফরিবো। ইয়া বউত জনে রোজা থাই আত চালাদে মানুষ আছে তো। গালিয়ান তো জিরার নাই, মারে বইনরে চৈদ্দ গুষ্টি তুলি ফেলাদ্দে। রোজা আছে না যারগই? উন ন মাতর কা? রোজা আছে না যারগই? উন ইয়া মস্কারি গইত্তে গইত্তে যারগই দে। সারাদিন রোজা থাইক্কো। বউয়ে হঅদে তোরা ফিঁয়াজু বাইন্না লই আইয়ো না। জামাইরে হইদে তোরা ফিঁয়াজু বাইন্না লই আইয়ো। জামাই ফিঁয়াজু বাইন্নার লাই দোয়ানত গেইয়ে, চার দোয়ানত। উইতারে হঅদে ওডা 100 টিঁয়ার ফিঁয়াজু বাইন্না দে। উইতে বেচইন্নাই 100 টিঁয়ার ফিঁয়াজু বাইন্না দিয়্যে। তারে বেডা হঅদে 2 টিঁয়ার বাইন্না ফিঁয়াজু লইলাম, দুইয়ান বেশি দেছো না। সদরে ন দে, ইতে ধরি লই ফেলাইয়্যে, রোজা গেইয়ে গই। রোজা আলগা অই গেইয়ে গই, এই যে হঅন নি। 100 টিঁয়া লই দুই তিন্নান কি দেছো না? সদরে ন দে, ইতে ধরিয়েরে লই ফেলাইয়্যে। ইয়া উগ্গা ফরিষ্কার রোজারে হল গরি ফেলাদ্দে। ইয়া মস্কারি গরি গরি ন? যে হঅ না। হতা বুঝি লই ফেলাইবা। ও বা মা জননী অল, তোঁয়ারা রোজা থাইক্কো, বড় ভালা অইয়্যে, খুশি লাগের। কিন্তু রোজা ফাঁচ্চো ন, জামাইর বালুচত্তুন হল্লা আলেক গরি ফেলাইতে লাইগ্যে মার্কেটর হঅরর লাই। অইছে হঅন নি? এন ভাবে ফনফনাদ্দে, ঝনঝনাদ্দে, হঅদে মার্কেটত্তুন হঅর যারগই। ফলনার বউয়ে লই আইস্যে, তলনার বউয়ে লই আইস্যে, আইজো আঁর গুনের আঁর ফুয়াছার হনো খবর নাই। মোটামুটি সইটে গেইয়ে গই, জামাইত্তে টিঁয়া আছে না নাই? এগুন বাইক্কি হিসাব ন গর, প্রয়োজনে সুতি গর, খরচ গর, কিস্তির টিঁয়া ল, তোঁয়ার জিনিস এগুন ফুরন গর। অইছে হঅন নি? শেষ পর্যায়ে জামাই অলে ইজ্জত বাঁচাইবার লাই কেন গরিবো আর। ইতার বউয়ে তানা মারের, উইতার বউয়ে তানা মারের। তই জামাই কিরগে মার্কেটত লই গেইয়ে, বউও গেইয়ে মার্কেটত, মা বইন অলো গেইয়ে, কেরম রোজা থাইক্যে দে ন? উন ন মাতর কা? তো রোজা থাইক্যে দে মানুষ ইবা, মা বইন অল রোজা থাইক্যে দে ইবার চেহারাগান ঘুরি যন নান দরকার ন আছিল? আগুন অধিকাংশ মানুষ দেদি বউত দইস অই গেইয়ে ফাল্লা। তো ন মাতর কা? চেহারাগান কি গরন আছিল? ঘুরি ফেলন আছিল। ইয়ানে নেকাব হঅদে ফাল্লা। অয়নে? নেকাব দি ঘুরি ফেলাইলে হনো মানুষে আর মাইয়াফুয়াগুনরে চাই চাই খারাপ নজর গইত্তো না? হঅ না রে বা। চেহারাগান ন ঘুরিলি মার্কেটে মার্কেটে রোজা থাকি ঘুরেদ্দে, রোজা আছে না যারগই? রোজা যারগই, ইয়া মস্কারি গরি গরি যারগই দে। শুধু উয়াইস্যা থাকনর নাম রোজা ন, সমস্ত শরীর রোজা অই যা ফরিবো। এক্কা বড় গরি হঅ না, ঠিক নে? বড় আফসোসের বিষয়। মার্কেটত বুড়ো আর আতো নাই, বেগ্গুন জোয়ান জোয়ান ফুয়া অল মার্কেটত বোয়াই রাইক্যে দে। শাড়ি লামাইতে লামাইতে 1 ঘন্টা লামাইয়্যে, চোখ উল্টে ফেলাইয়্যে, মোটামুটি বেচইন্না ফল অই যাইবে টাইম অইয়্যে। শাড়ি বেগ্গুন লামাইয়েরে অরেশান ফেরেশান অই গেইয়ে গই। লামাইন্না অলে হঅদ্দে, অ বাজি, হঅদ্দে তুই শাড়ি লবি না ন লবি? হঅদ্দে তইলে হনাত এক্কান ঝকঝকা দিয়েন দেছো না? হঅদ্দে ইয়ান আঁরার দোয়ান ফুঁছি দিয়েন। তুই 1 ঘন্টা বাদে ইয়ান ফালাই দে রে। ওলো জল অই গেইয়ে দিয়া। হনো ভুল অর না? মুসিবত। হত্তর মুসিবত। আঁর হতাগুন এত বিয়াগুন তো খোয়াইশা লাইগতো ন। আঁর ওয়াজ, জাহাঙ্গীর হুজুরর ওয়াজ এইভাবে। তই ভাই অল, মুরব্বি অল, তইলে ওবা মা জননী অল, উনো, হতা ন কইয়ো। আল্লায় আঁরা বিয়াগ্গুনরে যেভাবে রোজা রাইলে আল্লাহ খুশি অইবো, যেভাবে রোজা রাইলে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুশি অইবো উম্মত হিসাবে, এইল্লা গরি রোজাউন আঁরা রাকিবার তৌফিক দঅ। এক্কা বড় গরি কঅ। দরুদ শরীফ মহব্বত গরি ফরিবা, আসমান জমিনে লটকি থাইকতো ন, দরুদ ইবা কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত, এগুন অইলদে আমল, দরুদ শরীফ অইলদে কবুলিয়ত। এলে এন ভাবে মহব্বত গরি দরুদ শরীফ ফরিবা, গুনা তাইলে paralysis, ulcer, cancer, বিভিন্ন রোগে আক্রমণ গইল্লে, আঁর নবীয়ে কদ্দে যে ব্যক্তি মহব্বত গরি গরি দরুদ শরীফ ফরে, দরুদ শরীফ ফরে আল্লারে আর আত তুলি হোয়া ফইত্তো ন, দরুদ শরীফ ফরইন্যা বন্দাগুনর হতা আল্লায় এনে বুঝিয়েরে লই ফেলায়, বেরামে গুন নিজাবত ঝরি যাইবো গই। বড় গরি মহব্বত গরি যে দুই ব্যক্তি দরুদ শরীফ ফরিবো। সালাতুন ইয়া। বিরক্তি লার না? ভাই অল, মুরব্বি অল, রোজা রাকিলে দিনর বেলায় বেরাশ ন গরিবা। ফেশ ন আছে না? কারণ ফেশ ইবার উগ্গা ঘ্রাণ আছে। ঠিক না? যা গরিবা রাতিয়া গরি ফেলাইবা। কিন্তু মিসওয়াক গরিত ফারিবা। আচ্ছা, কন নি? কি গরিত ফারিবা? মিসওয়াক গরিত ফারিবা। অন খিয়াল রাইক্কো, দরকারি বিষয়। ভাই অল, মুরব্বি অল, রোজা যেত্তে থাকিবেন, সেহেরি খাইবার লাই তো অবশ্য উডা ফরের। যুদি উডো, হম বেশি ন লার, মাত্র দুয়া রাকাত, বেশি ফেইলে চাইর রাকাত তাহাজ্জুদর নামাজ ফরো। সিজদাত ফরি, বালুচর চোগর টেবা ন ফেলাই, বালুচর চোগর ফানি ন ফেলাই, নিজর জীবনর সমস্যাউন মুসল্লাত সিজদাত উগ্গা ফোডা যুদি ফেলাইয়েরে আল্লারে বুঝাই দিত ফারো, আল্লায় উয়ার উয়ার সমাধান গরি দিবো। বড় গরি কঅ না। বই যঅ না, বই যঅ না, বই যঅ না। আরে এন্ডে উজু ন লার, ইক্কা যাই দিম গই কইদ্দে ন। আরে বেটা, এই সুযোগ আর ফাবি নে? সালাতুন ইয়া। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ نامِ مبارک لب پر خواجہ پیا کا، نامِ مبارک لب پر خواجہ پیا کا، آجو بھی ہے اور کل بھی رہے گا، آجو بھی ہے اور کل بھی رہے گا۔ صلوٰۃ یا আল্লাহ আঁরারে কবুল গরক। জীবনর গুনাহ মাফ গরক। জীবনরে দামি গরিবার তৌফিক দঅক। ভাই অল, তইলে রোজার ফজিলত। রোজা কিয়ামত উগ্গা অইবো না? ন মাতর কা? কিয়ামত হদ্দে ইবা কিয়ামত। কিয়ামতর মাডি ইয়ানত দুনিয়ার মানুষ বিয়াগ্গুন অত্তর ন অইবো, একত্রিত ন গরিবো? কিয়ামতর মাডি ইয়ান অইবো দে লুডি ফিডার ডইক্কে। লুডি ফিডা বুঝো না? ন মাতর কা? ফিডা বানাই দিবো এরি। কিন্তু তামা। কি? লুডি ফিডিবে কি? তামা। তাবা হইদ্দে ন, তামা। গরম। সূর্য এহন যিবে দেক্কি, ইবে 9 কোটি 30 লক্ষ মাইল দূরে। এহন সূর্য যিবে দেখির আঁরার চোগে, ইবে 9 কোটি 30 লক্ষ মাইল দূরে। এদ্দুনত্তুনু ফোকাস মারেদ্দে, খবর অর না? উন ন মাতর কা? গরম লাগের না? চৈত বৈশাখ মাইস্যে শুধু গরম লাগেদ্দে ন, হোত্তা খুলি ফেলাই দে ন, গুঞ্জি খুলি ফেলাই দে ন, সিদ্ধান্ত লওয়া ফরেদ্দে নিচের ইয়ান হত্তে ফেলাই দিয়া ফরের। হইল্লা যে গরম লাগের। অথচ ইবে 9 কোটি 30 লক্ষ মাইল দূরে। এত্তুন ফোকাস মারেদ্দে খবর অই যারগই। কিন্তু কিয়ামতর দিন সূর্য এটা চলে আসবে মাথার উপর। 1 মাইলত্তুন এক্কিনি বেশি, ইবারে হদ্দে 1.25 মাইল। হডে 9 কোটি 30 লক্ষ মাইল, কিয়ামতর দিন আই যাইবো দে 1 মাইলত্তুন এক্কিনি বেশি। মগজ, আঁর নবী হদ্দে গরমে গলিয়েরে এগুন ফানি অই যাইবো গই, মগজ এগুন, ইয়াত হদ্দা হদ্দা আছে। গরমে কিয়ামতর দিন মগজ এগুন কি অই যাইবো গই? ওরে ফানি অই যাইবো গই দে ন। ইয়েন হফাল ন না? মাথার ইবে এহন শক্ত ন? কিয়ামতর দিন ইবে টুলটুলিয়ে, মানে নরম। নরম অইতে অইতে ফানি তো এডে গরম অই গিয়ে গই। তো গরম যেত্তে অতিরিক্ত অই যাই গই, হনো না হনো মিক্কা ফঁত্তুয়া দে কি অই যাইবল্লাই? ন মাতর কা? মগজ এগুন বলে গরম অইয়েরে এডে হানা অই যাইবো গই। রসুলে পাকে হদ্দে শুধু হানা অইবো দে ন। মগজ এগুন গলিয়েরে চেয়ারা দি ফরনত থাইবো। Funny, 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 funny গইত্তে গইত্তে জিলবা ইয়ান নাভি বরাবর আই যাইবো। আঁর রসুলে হদ্দে শুধু নাভিত ন, কিয়ামতর এই উত্তপ্ত গরমত জিব্বা ইটা মাটির সাথে ছেঁচড়াইতে থাকবে। হা হা। তাইলে এই দিন দিন ন। ইয়াতো ন মাতিবো অইলে ইয়ো যারে যে ফারে ঠুকদ্দে, শুধু হারে হনে ঠগাইবি। শুধু এই চিন্তা ছাড়া আর হনো চিন্তা নাই। বইনরে ঠগার, ভাইয়রে ঠগার, জাগা ঠেলি খাই ফেলার, যারে যিন্দি ফারে ঠগান ছাড়া হনো গতি নাই। হা হা। কিয়ামত হদ্দে ইয়ান কিয়ামত। মগজ গইল্লে না? জিব্বা লাইম্মে না? ইয়ে বাইজ্জে বাইজ্জে কডে বাইজ্জে? হা হা। নখা খাবাইয়্যে দে বউ ইবে ঢাকত আছে না তাইয়্যে? নখা খাবাইয়্যে দে, নিজে ন ফরিয়েরে ফোয়ারে ফিন্দাইয়্যে দে, ইবা আছে না তাইয়্যে? গেইয়ে গই নাকি দিবার ডরে। তে আল্লার কোরআন শরীফত আল্লায় হদ্দে, "ইয়া আইয়ুহাল্লাযীনা আমানু কু আনফুসাকুম", আগে নিজে বাঁচ। বুঝছো? কু আনফুসাকুম, আগে নিজে বাঁচো, তারপরে হদ্দে ওয়া আহলিকুম নারা, তারপর পরিবার পরিজনরে বাঁচাইয়ো। আগে কি বাঁচো? এই যে হন নি? নিজে বাঁচো। আর উগ্গো কোরআন শরীফর আয়াত ইবে হুজুর আছে, ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। কিয়ামতর দিন বড় বড় ফইসাওয়ালা অল জাহান্নামত ঠান্ডা মেজাজে গলি যাইবো দে। হাইছে হন নি? বড় বড় ফইসাওয়ালা অল বেজাল ছাড়া জাহান্নামত যাইবো দে। ইতে যাইবো দে ন, ওয়ালা বানুন। তার ছেলে মেয়েও হনো হাজত আইস্তো ন, ফোয়া চাও দোগলে গই জাহান্নামত। হারামর ফইসা দি ফোয়া জনম দিলে ইবে শুদ্ধ অইবো না? ইতে দুয়ো। হা হা। ইয়াল্লাই গরিব মানুষ ফইসাওয়ালাত্তুন, কুটিপতিত্তুন 500 বছর আগে বিয়াস্তত যাইবো। সুবহানাল্লাহ ন কইলে? গরিব মানুষ ফইসাওয়ালাত্তুন ক বছর আগে? 500 বছর আগে বিয়াস্তত যাইবো। আঁর নবী হদ্দে আল ফকিরু ফখরি। ফকিরি, গরিবি ইয়ান আঁই নবীর ফখর। নুরুন্নবী ফেট মোবারকত ফাত্তর বাইন্দে দে ন না? অইছে হঅন নি? উয়া সে। কেন নুরুন্নবী আঙ্গুলর ইশারা মাইল্লে যিন্দি কদম লাইক্কে ইন্দি স্বর্ণ অই ন যার? অইছে হঅন নি? তান নবী হঅদ্দে, আঁই নবী যুদি 22 তলাত থাকি, উম্মত যুদি গাছতলাত থাকে, তো কিয়ামতর দিন আঁই আল্লারে কি হইয়ুম? উম্মত অলে তো আঙ্গুল দি দেখাই দিবো, অনর নবী তো 22 তলাত আছিল। ইয়াল্লাই নুরুন্নবী হঅদ্দে আল ফকিরু ফখরি। ফকিরি গরিবি ইয়ান আঁই ফখর। মা ফাতেমার শাড়ি মোবারক ইয়ান তালিয়ে তালিয়ে ফুরাই গেইয়ে গই। অইছে হঅন নি? অথচ রসুলে পাকে কিনি গরি ইশারা গইল্লে, ওহুদর ফাআর স্বর্ণ অই যার গই। মদিনার মাটি স্বর্ণ অই যার গই। ঠিক নে? লইয়ে না? অইছে হঅন, লইয়ে না? ন লয়, কিয়া? আঁরার লাই। উম্মত অলর লাই। কারণ আঁর নবী হঅদ্দে আঁই বিলাসিতা গইল্লে আঁর উম্মত অলে উয়াসে কাশে মইল্লে তহন আঁই কি জোয়াব দিয়ুম? বড় গরি হঅ। ভাই অল, তিয়াল্লাই শাস্তি বড় ভয়ানক। কিয়াত্তুন কেউ হনো ফুতে জাগা চাইর আঙ্গুল ঠেলি লই ফেলাইয়স। বল আছে, ফুয়াছা আছে, জোর আছে, ভাই আছে, ক্ষমতা আছে। জুলুমবাজ বাড়ি গেইয়ে তো। ন মাতে কা? হ আঙ্গুল হইলাম দে মাত্র? চাইর আঙ্গুল জাগা ঠেলি লই ফেলাইয়স। তোত্লাই জোরে, বলে, ক্ষমতায়, উইতে গরিব মানুষ, কিছু গরিত ন ফারে, থানাত যাইয়েরে হনো কুল কিনারা নাই, বিচার গরইন্না এগুন আরেক সিটিং, এগুন চা ছাড়া হনো কাম ন গরে, টিঁয়া ছাড়া কদম ন বাড়ায়। অইছে হঅন নি? এইল্লা এক বিচার গরইন্নার 360 চা জমি গই বলে চার দোয়ানত। খোদার বন্দা বিচারত যার ইবার উগ্গা চা দঅ, উগ্গা সিগারেট দঅ। এইল্লা জইমতে জইমতে 360 জইম্মে। শেষ পর্যায়ে বলে 300 ইতার কাছে বেচি ফেলাইয়ে আর 50 টিঁয়া লই ফেলাইয়ে। এই সব হত্তর কিয়ামত। বিচার গরইন্না আর বিচারওয়ালা অদে অদে নাই। চা জমি গেইয়ে দে চার দোয়ানত 300-400। তে বিচার গরিবেল্লাই চা হাবাইয়েরে লই যর দে, ইতে হনোদিন ইতার ফক্কে ছাড়া উইতার বিফক্কে হইবো না? ইতার ফক্কে হইবো না? ইতার তো ইন্দিত্তুন ফেট টাইট গরি লই যর। হ আঙ্গুল? ন মাতর কা? আহা। মরি গেইয়ো। আঁর দয়াল নবী হঅদ্দে দুনিয়ার চাইর আঙ্গুল ইয়ান ফাতাল ফইয্যন্ত আল্লাহ হিসাব গরিবো। তা তো ছড়া ফইয্যন্ত আল্লাহ কি গরিবো? মরণর দের ফুতের ফুত। গোডা জাগা ইয়ান ফিডর উদ্দি তুলি দিবো, দাঁত ঠেলিবি নি হঅ। এ জাগা তুলি দিয়ে কিয়র উদ্দি? ন মাতর? ফিডর উদ্দি। জাগা তুলি দিয়ে দে, মেডি। এহন তে তো মরি গেইয়ে গই ভাই। ফুয়াছায়ে কির গে, মরিবের দের জাগা ভাগ অই গেইয়ে না? এই যে হঅন নি? মরিবের দের জাগার ভাগ লইন্যা ওয়ারিশ ফা গেইয়ে। উগ্গা ফিডর ভাগ লইন্যা কেউ ফা গেইয়ে না? তো কিল্লাই ঠেইল্লোস দুদু দি? উত্তর উদ্দি জুলুম কিল্লাই গইল্লি দে? আফসোস। ফুয়াল মাতর দে উন, তুলি দঅ। এই ফুয়া, মোবাইল, এক ফোডা ফুয়া অইতো না, মোবাইল চালাতে গেলে। হারামজাদা। 2 দিন বাদে ইজারা অইয়েরে ফরান যাইবো। বউত দূর অই যাইবো গই। বন্ধ গর। সরাই দে, মোবাইল না চালাই। এক ফোডা, এক ফোডা ফুয়া অইতো নি ওডা। আইজো লউয়ার বাঁশ ন যায়। আইজো আঁই নিজে চালাই ন জানি মোবাইল অত অলে। এক্কা খেয়াল গরো। এ ফুয়াল বরবাদ অই যাইদ্দে মোবাইলে ভাই, মোবাইলে, মোবাইলে শেষ। এক ফোডা, এক ফোডা 12 বছর অইয়ে দে। 12 বছর অইয়ে মানে বালেক অইয়ে দে। ন মাতর কা? তো বালেকল্লাই আল্লাহ এক্কানা নিয়ামতর ফানি দে ভিতরে। বালেগি ফানি। তো মোবাইল যেত্তে চালার এডে বেগ্গুন ভালা আইয়ে না, লেন্টা ছবি ন আইয়ে, তো উলঙ্গ ছবি ন আইয়ে। মাইন্ড যুদি খারাপ অই যার গই, মাইন্ড যুদি খিয়াল লড়ি গেইয়ে দে অয়, মোবাইল যুদি চাই লইয়ে, উলঙ্গ ছবি ইয়ান যুদি চাই লইয়ে, মাইন্ড যেত্তে খারাপ অই গেইয়ে গই, তোঁয়ার লি ফুরুজিহিম হাফিজুন, তোঁয়ারে যে এক্কান ফুরুষত্ব আল্লায় দিয়ে, ইয়ান নষ্ট অই যার, ইয়ান আস্তে আস্তে ফরি যার গই। এই যে হঅন নি? আজিয়া ঝরের, হালিয়া ঝরের, ফরু ঝরের, ইত্তেত্তে গম লার, ফত্তিন চার, ফত্তিন টানের, টাইনতে টাইনতে 20-22 বছর যেত্তে অইয়ে, বিয়ের টাইম যেত্তে অইয়ে, ইতে জিনিস আর আছে না? ইতে আছে দে না? ইতে জিনিস তো মোবাইলে খাই ফেলাইয়ে, ও ফুতর ফুতাইন। ফালঙত যেত্তে লুডিবি, বউ ফুটবলর নান মারিবো দে ডাইরেক্ট জাগাত ফোঁছিবো গই। হইবো, চেয়ারা জোরাই রাইক্কোস দে না? বিরক্তি লার ফা লাগবি, উন আঁই কইয়ুম দে, আর কেউ কইতো ন। চেয়ারা বাংলা হদুর ফালান না আনতাইবো, বোধাই যাইবো গই। আল্লায় বুঝিবার তৌফিক দঅক। আচ্ছা, ইয়ো আঁই কি কইতাম আছিলাম, এই ফুতে খাই ফেলাই দে মোবাইলে। চাইর আঙ্গুল। ঠেলাঠেলি বন্ধ গরো। জুলুম ছাড়ো। জুলুমকারী, জুলুমর ঘর ফানা। বুড়া বুড়ি অলে কইয়ে জুলুমর ঘর, চোগে দেইকতে লাইগ্যো ফানা অই গেইয়ে দে। এইল্যা বউত জমিদার বংশ। ভিঁডার অস্তিত্ব বাতি জ্বলাইন্যা ফইয্যন্ত নাই দে। ফানা, ফানা, জুলুম গরি গেইয়ে দে। শেষ। জুলুমর ঘর ফানা। বুঝত আইয়ের না? ইতাতে বিরক্তি লার ফা আল্লাহ। আর তুই কেনে বুঝিলি এক ফড়া ফুয়া? হাম লই ফেলাইন না? এক্ষুনি? তে চেয়ারা ফটো মারন ফরজ অইয়ে। আঁরে কেনে ফাল্লা টানি ফেলাইলি? দরুদ শরীফ পড়ো। সালাতুন ইয়া আল্লাহ এই দেশর শান্তি দান গরক। বড় গরি কও না। যার দ্বারা মাজার রক্ষা অইবো, যার দ্বারা খানকা রক্ষা অইবো, যার দ্বারা মসজিদ রক্ষা অইবো, যার দ্বারা মন্দির রক্ষা অইবো, গির্জা রক্ষা অইবো, প্যাগোডা রক্ষা অইবো, মানুষ রক্ষা ফাইবো, আল্লাহ একজন সরকার এরকম আঁরারে আনি দঅক, আমিন কও না। তে ইয়াল্লাই আঁরা বিশেষ গরি তারেক জিয়াল্লাই দোয়া গরির। বেগম খালেদা জিয়ার আমল ফইয্যন্ত, এই ফইয্যন্ত হনোদিন মাজারত আক্রমণ ন অয়। এই যে কও না। অনর তো হনো বিরক্তি লার ফাল্লা। ইয়াল্লাই দোয়ার হকদার অইয়ে। দোয়ার কি অইয়ে? আল্লায় যেন সূক্ষ্ম মস্তিষ্কে মদিনার সনতে আল্লাহ, আল্লাহ রসুল নারাজ অই যাগই দে এইল্যা হাম যেন ন গরে মতো। আঁরার এহন তো প্রধানমন্ত্রী অইবো। কি নাম? তারেকুর রহমান। তারেকুর রহমানল্লাই দোয়া গরা যার, আল্লাহ, আল্লাহ রসুল খুশি অদে, মাজারত যেন হনো হামলা ন অয়, মাজারত যেন কোনো আক্রমণ ন অয়, খানকাত যেন কোনো আক্রমণ ন অয়। যেই ধর্মের মানুষ হইবে না হক না কেন, প্রত্যেক ধর্মর মানুষ যেন নিরাপদে বসবাস করতে পারে, আল্লাহ তাকে সে মস্তিষ্ক জ্ঞান আল্লাহ দান করক। আমিন বলো। দোয়া গইল্যাম দেরি। ইন আঁরাল্লাই দরকার আছে তো। এক্কা বড় গরি কও। কারণ অলি আল্লাহর মাজারত আক্রমণ গরি তুই চেয়ারর আশা কেনে গরিবি? কন নি? অলি আল্লাহরে জেঁতা তুলি কবরত্তুন জ্বলাই ফেলা দে। তুই কেনে আবার চেয়ারর আশা গরিবি? ন মাতর কা? ইয়াল্লাই আল্লাহর কাম আল্লায় ভালা গরি কি? আল্লাহর কাম আল্লায় কি গরি কি? নিশ্চয় হনে অলি আল্লাহ অলর দোয়া আছে দেই, ইয়ান এক্কা হেকমত গরি গিয়ে দে। ন মাতের। তইলে ভাই অল, মুরব্বি অল, রমজান মাস আইয়ের, ওবা মা জননী অল, রোজাউন ঠিক মজিম রাখিবে। আঁর নবীয়ে হদ্দে, বউত জামাই অলে টেনশনে মরি যার গই দে। হনো বউয়ে যুদি উগ্গা স্বামী ঘরত, বারত্তুন ঘরত আইস্যে, আঁর নবীয়ে হদ্দে বউঅর আঁশি মারনি দেখি জামাইত্তু আঁশি আই গেইয়ে গই। উগ্গা স্বামী বাইরত্তুন হডে আইস্যে। বউঅর আচরণ, আঁশি দেখি, মহব্বত দেখি, স্বামীত্তে কি আইস্যে? আঁশানি আইস্যে। আঁর নবী হদ্দে মাইয়াফুয়া ইবা জান্নাতি। আইয়ু ইমরাআতিন মাতাত ওয়া যাওজুহা আনহা রাদিন। হনো স্ত্রীর উদ্দি স্বামী সন্তুষ্ট আছে, বউ ফাই বাজি মন মজিম। হন না এইল্যা মাইনষে? আনহা রাদিন। ইবার উদ্দি রাজি আছিল। হদ্দে রাজি আছিল দে ন। বউঅল্লাই দুয়া চোগর ফুডা বার গরি গিয়ে হনো জামাইয়ে। চোগদি ফানি আই গেইয়ে গই। আঁর নবী হদ্দে দাখালাতিল জান্নাহ। বউ ইবা যুদি জামাই থাক অবস্থায় মরি গেইয়ে গই, এই দুয়া চোগর ফুডা দি বউ ইবা বেহেস্তত যাইবো গই। ওবা মা বইন অল, ইয়াল্লাই তোঁয়ারাও মা বইন অলরে বিরক্ত ন গরিবে, মহব্বত দেখাইবে, তারাও যেন তোঁয়ারারে মহব্বত দেখায়। বউত মাইয়াফুয়া অলে স্বামী অলে রানতান ন বুঝে। মুখ তোঁরা গান্দি ইয়াল্লাই। মোটামুটি তি অঁডি যার গই বুলি আবার ফালর চড়ে জিতি যাইবার লাই। বুইজ্জো? মোটামুটি জামাইর ঘুম হারাম গরি গিয়ে দে ইতির ঘুম ঠিক লাইক্যে। ন বুঝো, উইতেরে হাঁদাত দি ইতি লুড়িয়েরে একলাসা ঘুম অই গিয়ে গই। আর যে মাইয়াফোয়া অরি ওই মার থালত বাইজ্জে, ইবাত্তে জামাইর ভাত খাওয়া অইয়্যে। যে মাইয়াফোয়া বিয়া দঅনর ফরে মার থাল ধরিয়েরে চলে, বুঝিবি দে ইবাত্তে জামাইর ভাত খাওয়া অইয়্যে, জামাইর ভাত খাওয়া অইয়্যে। ইতার মার জামাই ঠিক লাইক্যে, ইতির গুয়া হারাই ফেলাইয়্যে দে। ইতির মার গুয়া কি লাইক্যে? ঠিক লাইক্যে, ইতির গুয়া হাই ফেলাইয়্যে দে। ইতারা ফাতলে গোস্সর। নইলে অইয়্যে মা বইন অলে দূর গরি ঘরত যাই আরো গাইল দিবো দে। গাইল দিবো দে, গাইল দিবো দে। অনরা মা বইন বুঝি চাইয়ো, আঁই হতা হই দে উনরে বেতাল মনে ন গরিগো। আঁর নবীয়ে হদ্দে, আহা। খানা এক ফিলিট আছে দে। মানুষ অইলদে দুইজন। হঅ না, খানা ক ফিলিট? মানুষ। বউয়ে যুদি হঅ, "স্বামী, আজি তুঁইও ইনকাম গরি ন ফারো, খানা এক ফিলিট। চলো দুনুজনে ভাগ গরি খাই।" আহা। দুনুজনে, জামাই এক গরাস খার, বউঅরে এক গরাস খাবাই দের। হঅ না, জামাই এক গরাস? আঁর রসুলে হদ্দে দুনুজনর শরীলত যেদুয়া কেঁশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গিয়ে গই। সংসার ইয়ানত আল্লার রহমত বর্ষণ অইবো বুলি হদ্দে। ন বুঝিল, ন বুঝিল, আইজকাইল মা বইন অল ন বুঝিল। অধৈর্য। অধৈর্য, 30 বছর ভাত খাবাইয়্যো, হনো ঝামেলা নাই। 3 দিন খানা বন্ধ গরো, গোডা ফারা বোয়ালখালী বুঝাইবো দে। অবু কেইল্যা বেআক্কল জামাই কেন আঁর বাফে দি ফেলাইলো। 30 বছর খাইয়্যে দে কেয়ারে ন হয়। শুধু 3 দিন খানা বন্ধ গরি দো। গোডা বোয়ালখালী খবর অইয়্যে। আবুল হোসেনর বউ আইস্যে বলে ঘুরিদ্দে। এইসব সোলাইমানর বউ আইস্যে বলে ঘুরিদ্দে আজি 3 দিন। 30 বছর খাইয়্যে দে ইয়ান ফুরা ন হইল দে। কি রে বাবা, হনো ভুল অর না? আফসোস। গান গরি দঅ। অনরা বিরক্তি লাননি? আল্লায় বুঝিবার তৌফিক দঅক। ধৈর্য ধরো গই। আর বউত জামাই অলে বেআক্কল। জামা বউঅরেও বুইজ্জো। ভাত খাইতে গেলে বউঅরে মহব্বত গরে দে না, বউত সালুনের ডেকচি ফইরত ভাসে দে অনু আছে না? এইসব। এইল্যা মানুষর উদ্দি খোদার লানত হইয়্যে। গরম ন? সমাধানর নাম অইলদে ইসলাম। বড় গরি হঅ, সমাধানর নাম ইসলাম। সালাতুন ইয়া। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা। হঅ না, মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা। আঁর নবীয়ে ডাকি হঅর, "অজি, তোঁয়ারে বিয়া দি ফেলাই।" আলী রদিয়াল্লাহু তাআলা আনহু হাজে হামে গেইয়্যে, আরবত তো হাম নাই, হডে ফাত্তর টানিবো, খাজুর গাছ ছিলাইবো, গেইয়্যে গই হামত গেইয়্যে। অজি, স্বামী অল ঘরর দরজাত আই গোডা দিন হাম গরি গিয়ে, সারাদিন ঘুরি গিয়ে, ঘরর দরজাত আই যুদি বিরক্তি অই যাই গই, আল্লাহ নারাজ অই যাই গই, রসুলও নারাজ অই যায়। তারপর রসুল কি গইত্তা? মা ফাতেমা রদিয়াল্লাহু তাআলা আনহারে আঁর নবীয়ে হদ্দে, অজি, হাজ কাম যুদি শেষ অই যায় গই, রাতিয়া স্বামী আইবার আগদি ফিটিয়ান দরজার লই বাজাই রাইক্যো। জামাই উগ্গুয়া টুকা দঅনর উয়ারে দরজা খুলি দিলে, জামাই উগ্গুয়া আঁসি মাইল্লে বুঝিবা দে লামকানত্তুন আল্লায়ও আঁসের। আঁই রসুল তো খুশি অই দে অই, আল্লায়ও কি? খুশি অইয়্যে, সুবহানাল্লাহ ন হইলে। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা হতাগান অন্তরত লই ফেলাইয়্যে। আঁর রসুল পাকর কইন্যা ন না? ওবা মা জননী অল, চোখ খোলা থাইলে খিয়াল গরিগো। হাজ কাম শেষ অইয়্যে, মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা ফোয়াছা দুনুয়ারে হাবাই দুয়াই ঘুম নিয়াই, আলী রদিয়াল্লাহু তাআলা আনহু আইবার টাইম অইয়্যে, ফিট্টান দরজার লই, দরজা মোবারক অই গেইয়্যে তো। কারণ মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা রসুলর ছোড কইন্যা ন না, মোবারক অইয়্যে। ফিট মোবারকখান বাজাই রাইক্যে। হযরত আলী, ফোয়া মাতদ্দে ন উনো তোঁয়ারা? আঁই উন্দুর গরি তুলি বাড়িত ফাটাই দিম ফাল্লা। সালাতুন ইয়া। বিরক্তি লাগের না? ফিট মোবারক্কান মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা কি অইলো বাজাই দে? দরজার লো। আলী রাদিয়াল্লাহু হাজির অইয়ে। কি মাইল্লো দে? উগ্গুয়া মাইর গিয়ে মাত্র। দরজা খুলি দিয়ে। স্ত্রীর আঁসি, তাবাসসুম, মুচকি আঁসি দিল। ফার ফরিমাণ টেনশন থাইলো, ফার ফরিমাণ মিন্নত গরি আইস্যো। স্ত্রীর যুদি ঘরত এক্কানা ভালোবাসা, মহব্বত ফাইয়্যো দে অয়, টেনশন ইয়ান ভুলি যাইবা গই। এই যে কও না? আহা। এত হাই ফেলার মাইয়াফুয়া অলে। মায়ে শিখাই দিয়ে দে, "অ ঝি, তোর জামাইর টিঁয়া যেন হনো ভাইয়ে টাইয়ে হাইত ন ফারে মতো। তোরগুন তুই লুকাই লাবি, তোরগুন তুই লুকাই লাবি দে, তোরগুন তুই লুকাই লাবি দে, আলমালি তোরে দি ফেলাই। ইক্কে ইক্কে যেন মার ডাকত যাইতো ন দিস। প্রয়োজনে জামাইরে এই রাস্তা দি ফাটাই দিবি, বউসখানা দি বার গরি দিবি। হাতিক্কে মায়ে টিঁয়া খুঁজিবো, বাফে টিঁয়া খুঁজিবো, ভাইয়ে টিঁয়া খুঁজিবো।" উগ্গুয়া ফেরোয়ানর ডইক্কে ভাবি ফাইলে অইবো ভাই, সংসার ইয়ান তো অন চলের। উগ্গুয়া ফেরোয়ানর ডইক্কে যুদি বউ ফাই ফেলাইয়্যো দে অয়, তইলে ভাইও আরাইয়্যো, বইনও আরাইয়্যো। অইছে হন নি? বিরক্তি লার ফাল্লা। ন লাইলে অই হজম গরো। আর তোঁয়ার গুয়াত আইলে উজু অই যাইতো গই হঅ গই। জাহাঙ্গীর হুজুরর ওয়াজে। বইন অলে আইন ন ফারেদ্দে ভিঁডিয়াত। মা বাফ মরি গিয়ে গই। ইতারার অন্তরত সাদ্দে এক্কানা বাফর ভিঁডিয়াত আই দুই লাইত্তে আইবাল্লাই। ফারের না? ফেরোয়ানর ডইক্কে বউ হদু আই গিয়ে দে। বিষ হাইলে এগুন বার গরন যায়। কিন্তু যে বউয়ে বিষ ঢালি দিয়ে হানত জামাইর, আচ্ছা, হন নি? আর বার গরন যার না? বিষ হাইলে এগুন যেনে এনে বার গরন যায়। হনো মাইয়াফুয়ায় যুদি জামাইর হানত একবার হরা গরি বিষ ঢালি দিয়ে, আর বার গরন যার না? প্রয়োজনে নিজর ভাইয়রে বার গরি দিয়ো, নিজর বইনরে বার গরি দিয়ো, এই বিষর কারণে। বিরক্তি লার। হা হা, আফসোস। আফসোস। টুকো উগ্গুয়া দিয়ে কইলাম দে। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা দরজা মোবারক খুলি দিয়ে না, আঁসি উগ্গুয়া মাইরগে না? এক্কা বড় গরি কও না। আঁর দয়াল নবীর কইন্যা মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা মুচকি আঁসি দিল। আলীও আঁসি মাইরগে। বিবি, ও ফাতেমা, উগ্গুয়া মাইল্লাম দে না। দরজা খুলি দিলে দে, ঘুম ন যঅ? হদ্দে ঘুম ন যাই দে ন, আঁর আব্বা রসুলে হইয়ে দে, স্বামী অল হাজ কামত্তুন আইলে মাথা ঠিক ন থায়, সারা দিন লই দে ফুরে গরমে। দরজাআন বলে খুলি দিলে, ইয়া অনে খুশি ন অইয়ন? হদ্দে বেশি খুশি অই, বেশি খুশি অই। হদ্দে খুশি অইয়্যো ভালা অইয়্যে। কিন্তু ইবা আঁই ন অইয়্যেরে যুদি অইন্য কিয়ো হারাফ মানুষ অইতো? ইবা আলী রাদিয়াল্লাহুর প্রশ্ন। ইবা আঁই ন অইয়্যেরে যুদি অইন্য উগ্গুয়া হারাফ মানুষ অইতো, হারাফ খিয়ালে যুদি ঘরত আইস্তো, তোঁয়ার এক্কান অসুবিধা অই ন যাইতো? তুঁই আর এইল্লা গরি ন খুইল্লো, এনে টুকা দিবো, হাজা হামে থাইলে তুন, ঘুম থাইলে তুন উডিয়েরে আইয়েরে খুইল্লো। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিতেছেন, স্বামী, তোঁয়াত্তে আঁরে মহব্বত লাইগ্যে দে হতা হইয়্যো দে ইয়ান ঠিক আছে, কিন্তু আঁর আব্বা রসুলে হইয়ে দে স্বামীরে খেদমত গরিবাল্লাই, সারাদিন হাম গরি আইয়ের দে, লই দে ফুরি আইয়ের দে, ভিজি আইয়ের দে, গোডা দিন ফাত্তর এলগাই আইয়ের দে, মিন্নত গরি আইয়ের দে, অনর মহব্বতর হতা হইয়্যো দে ইয়ান ঠিক আছে, কিন্তু আঁর আব্বা রসুলর সুন্নত ইয়ান আঁই ফেলাইত ফাইত্তাম ন, আঁই স্বামীর খেদমত ইয়ান মৃত্যুর আগ পর্যন্ত এভাবে করে যাব। 56 বছর বয়স অইয়্যিল মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার, আঁর রসুলর প্রথম স্ত্রী। বয়স কদ্দুর কইলাম? 56 বছর। আঁর নুরুন নবী হডে? জবলে নূর ফাআরত। দিদার এলাহি। আল্লার দিয়ানত। সম্ভ্রান্ত পরিবার, টিঁয়া ফইসার অভাব নাই। হঅ না? মা খদিজা রাদিয়াল্লাহু তাআলা আনহার টিঁয়া ফইসার অভাব নাই। হানা ফিনা বানাই, ফিডা বানাই, আঁর নুরুন নবীল্লা হানা ফিনা লইয়েরে গাট্টি বাঁধি যারগই। দাস দাসী নু আছে না? ফইসাওয়ালা তো। আছে না? অ মা, অনে হডে যাইতা লাইগ্গো দে? মা খদিজা, ইবা কেন মা? যিবারে গোডা পৃথিবীর জবিনত আল্লাহ সুবহানাহু ওয়া তাআলা আরশত্তুন উগ্গা সালাম দিয়ে হদ্দে ইবা মা খদিজারে। আল্লায় নিজে সালাম দিয়ে দে। ইবা মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। আল্লায় সালাম দিয়ে হদ্দে। ওবা মা বইন অল, ভাইগ্যত অইলে হইল্লা দাম চঅ। আল্লায় আরশত্তুন মা খদিজারে কি দিয়ে? সালাম দিয়ে দে। গাঁঠি বাঁধি, বয়স কদ্দুর? 56 বছর। গাঁঠি লই যারগই জবলে নূর, যারা উমরা টুমরাত গিয়ে দেইক্কো, জবলে নূর ফাআর ইবা খাড়া। ফাআর ইবা এব্বারে কি? এব্বারে এইল্লা গরি, এইল্লা এব্বা খাড়া। তো জোয়ান জান উডি যারগই, হষ্ট গরি অইলো। ইয়া তো বাবা এক্কানা এক্কানা থাক অইলো দিয়ে। এত্তে গুনো ন আছিল। অ মা, হডে যাইতা লাইগ্গো? হদ্দে আঁর স্বামীর লাই হানা লই যাইদ্দে। দাস দাসী হদ্দে আঁরা এত অতর বলাল মানুষ আছি দে কিল্লাই, আঁরা লই যাইয়ুম দে। অনে আতিক্কে ফরি যাইবা গই। হদ্দে তোঁয়ারা লই যাইবা ঠিক আছে। কিন্তু তোঁয়ারা ন অনত্তুন আঁর স্বামীর লাই জিনিস এগুন আঁই লই গেলে বেশি খুশি অইবো। আঁই মা খদিজা লই গেলে আঁর নুরুন নবী বেশি কি অইবো? স্বামীর খেদমত। জবলে নূর ফাআরত ডেইলি দুইবার। হনা, ডেইলি কবার? উইট্টে দে, উইট্টে আর লাইম্মে। ইয়া জামাইরে ভাত্তুন ফইজ্জন্ত বাড়ি ন দেদ্দে। বুইজ্জো? ফোয়া টোয়া যেত্তে বড় অই গিয়ে গই, ফোয়া ছোডো আছিল দে এত্তে জামাইরে তো যায় না এনে গইন্যে। ফোয়া যেত্তে বেগ্গুন গেঁডি মোডা অই গিয়ে গই, হদ্দে ফোয়া অলত্তুন হামাই খাইত্তারি। জামাইরে আর গুরুত্ব ন দেদ্দে এইল্লা বউত বজ্জাইত্তা মাইয়াফোয়া আছে। ইবা জাহান্নামি। মাইয়াফোয়া ইবা জাহান্নামি হঅ। ফোয়াগুন ইবার ন, দুনুজনর অধিকার। ফোয়াগুন হজনর? দুনুজনর অধিকার। মায়ে যুদি নিজে খাইল্লা গাল অই ফেলাইয়ে হান বেজানি দি, তইলে মাইয়াফোয়া ইবা জাহান্নামি। তোরা হন লাইনত গেলি দে? বউঅর ডরে ন মাতো দে না লো। না এজাজত লোয়া ফরিবো? আঁই ঠোঁসে চাইলে অই দৌড়ো। ঠান্ডা লাগেদ্দে না বউ মরি গিয়ে দে? ও লাতিয়া কিলকুল তো ন দিয়ে নাই ভাববি তো। সালগাড়ি ঘরত গলা ফরিবো। সালাতুন ইয়া সালাতুন ইয়া زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া কি হইয়ি বুইজ্জো না? আজরাইলে যেত্তে ডাক মারিবো, তাপনা মানুষ ঘরত্তুন কি গরি দিবো? বার গরি দিবো। ন খাই ন দাই ফাঁচতলা বিল্ডিং বাইন্দো দে। ফিডের চামড়া জ্বালাই ফেলাইয়ো ঘর ইয়ান বাইনতে। বারগুয়া মানুষ বার গরা ন ফরের, ঘরর গুনে কি গরি যাদ্দে? আহা। ইয়াল্লাই মঅতর আগে রেডি অই যাইতো হদ্দে। আইজো উঁশ আক্কল আছে। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی، وقت باقی ہے ابھی سنبھل جا۔ এখনো সময় আছে। وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا কবরর সম্বল জোগাড় গরো। কবরর সম্বল জোগাড় ন গইল্লে হাঁদা ফরিবো। قبر میں جائے گا جس گھڑی تم، قبر میں جائے گا جس گھڑی تم، جائیں گے نیکیاں آئیں گے تیرے، باز آ جا گناہوں سے ورنہ، باز آ جا گناہوں سے ورنہ حشر تک ہاتھ ملنا پڑے گا۔ زندگی ایک کرا کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ বিরক্তি লাগান না কোনো? দরকারি বিষয়। বউত দরকারি, দরকারি দুই চাইরার হতা হই যাইর গইদ্দে। আল হক্কু মুররুন, হক কথা এক্কানা তিতা অইবো। গছ জোরাইলে ওষুধ তিতা লাগে দে ন, হানা ফিনাও তিতা লাগে। তবুও ভালা অইবাল্লাই গলা তোঁড়া দি অইলেও ওষুধ এগুন হাবা ফরিবো। কেউ বোয়ালখালীত বিষ হাই ফেলাইয়্যে। ইবারে মেডিকেলত নিলে ডাক্তরে কি গাল বেড়াই বেড়াই চুমা দিবো দে না? আগে কইবো দে, চাইরগান গামছা আনি বান। বাঁধে দে কিল্লাই? ভালা অইবাল্লাই। ন মাতর কা? ইয়াল্লাই এক্কানা তিতা অইলে হজম গরো ভাই, আর কি দিবে? হতা বিয়াগ্গুনে বিয়াগ হুজুরে বিয়াগ কথা হইত ন ফারে। এক এক ফুলর এক এক ঘ্রাণ। এইসে হন নি? ঠিক আছে না? মাজার ভাঙ্গিয়েরে যুদি তুই চেয়ার দখল গইত্তো যস, তইলে তোর মতো লানইত্যা মানুষ আর কেউ নাই। এইসে হন নি? মাজার ভাঙ্গি চেয়ারর আশা গরন মানি, তুই তো খোদার লই যুদ্ধ শুরু গরন। কারণ অলি আল্লাহ আল্লাহর বন্ধু ন? এইসে হন নি? স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে আমার গৌসুল আজম। সে বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর ফতর অই গিয়ে, পারছো না? চলো রে মন, বিলম্বের আর সময় নাই, গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া, সেই স্কুলের এমনি ধারা। ওরে সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে, ওরে সিনায় সিনায়। মাস্টার মহিনা ছাড়া এলমে লুদুনি পড়া, মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া, কাগজ কলম দুয়াত কালির কি দরকার আছে? আরে বলো, কাগজ কলম দুয়াত কালির। আমার গৌসুল আজম, সে বলো গৌসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। কালু বলে বলে এলে, এখন কেন পাশুরিলে? ওরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে আমার গৌসুল আজম। সে বলো। চলো রে মন তোরা যাই, বিলম্বের আর, হে চলো রে মন। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। হেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। আরে তামাম দুনিয়া হবে। আমার গাউসুল আজম স্কুল খুইল্লাছে, হে বলো গাউসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই, বিলম্বের আর। মারহাবা। তইলে ইয়ান বোয়ালখালীর স্কুল ন, বেলায়তর স্কুল। এডে হাতা কলম ন লাগে, সিনাই সিনাই চলে দে। এডে বেআকলরে আকল দে দে, এলম নাই দে ইবারে আলেম বানা দে, ইবার নাম গাউসুল আজম মাইজভান্ডারী। ঠিক নিয়া? আর তুই মলই স্ট্যাটাস দর দে, অনেক মাজার ভাঙা হয়েছে, এখন আমরা মাইজভান্ডার ভেঙে একটা বড় মাদ্রাসা দিব, ফোয়া হাম চালাইত্তারে মতো। তোর জানা গরর কেতা ফরি। তুই মাইজভান্ডার ভাঙি ফোয়া মাদ্রাসা বানাতি নে ফোয়া হাম চালাতি? ও ফুতর ফুত, হত তোর মইষাঁডে যার কইত্তা নি, তোরে বডি কডি লই ফিছদি গলাই দিবো দে। ভান্ডারির ফাগল অলে। বুইজ্জো? ইতা আইজো বুঝি ন ফারে দে। উঁই যে মনে গরি কি নর্থ বেঙ্গল বুলি। ইয়ান চিটাগাং মদিনাতুল আউলিয়া। ইয়ান অলি আল্লাহর শহর। ঠিক নে? ভান্ডারির ফাগল যেগুন আছে, এইল্লা বডি কডি লই, মইষর ফিছদি এক্কেবারে হলকুমত গলবি গো ফুতর ফুত। ফাতলে গোস্সা অই ফালাই তারা। তুই ফুতরও গলাইম ফালাইলে অইলে। ট্যাবলেট খাইবিলে ইনা ইতারাত্তুন। খোদার লানত তোরা ফুতাইনর উদ্দি। খোদার লানত। উজু অই ন ফাইল্লে তোরার উদ্দি খোদার লানত। আল্লাহর অলির লই মস্কারি গরে দে ইবা খোদার দুশমন ন? অলি আল্লাহর দরবার খোদার দরবার। এই যে হন নি? মাজার ভাঙিবেল্লাই রেডি অদ্দে বলে। জল্লাইত্তে মাইয়াফোয়া ফাইলে, লাতিয়া জিনিস ইবা কাডি ফুয়ার দিবো দে। ইতে বলে আঁরার লই মস্কারি গরে। বিরক্তি লাগান ন হনো? ন লাইলে অইয়্যে, হজম গরো। তইলে ফাঁচ ওয়াক্ত নমাজ ফরিবে। হুজুর, আঁই কিচ্ছু ন জানি। 30-40 বছর গেইয়ে গই দে কিছু আর ন জানো। আর জানাজানি টানাটানি ন গরো। আজান যেত্তে দিয়ে মসজিদত গলো। গলইয়েরে আল্লাহু আকবর গই নিয়ত বাঁধো। সিজদা যেত্তে জবিনত লুডাই ফরিবে, আল্লাহ হদে ইতার গুনাহ মাফ গরো। এবার হতা সোজা। হদে ইতে যেত্তে সারেন্ডার অইয়েরে জবিনত লুডি গেইয়ে গই, আল্লাহ হদে ইতার গুনাহ মাফ ন গরি আর ন ফারির। মাফ গরি ফেলা ফরে। বুঝাইত ফারগি নিয়া? ইত্তাকুল্লাহ, শুধু ডরা ফরেদ্দে। ন মাতর কা? আল্লাহরে ডরাই সিজদা মারি দিয়ো, গুনাহ মাফ। ফেরেস্তা হদে, খোদা, ইবারে তো জিন্দেগিত ন দেখি। হদে ন দেখ, ডরে মারি গিয়ে দে। এডে দেখাদেখি গইল্লে এডে বেহেস্ত উগ্গোরে দিত ফাইত্তাম ন। ইয়াল্লাই ডরে মারি দিয়ে। হন লাস্তা দি আইস্যে? হদে বোয়ালখালী ইন্দি, লেলের বিডির ইন্দি। হদে লাস্তা অইবো, ইতার ফক্কে সাক্ষী লেখি দে। ইতে মসজিদত আইস্যে তো লাস্তা অইবো, ইতার ফক্কে সাক্ষী লেখ। আহা। আল্লাহ দয়ালু। মা বাফত্তুন 70 গুণ দয়া আল্লাহর বিলে হদ্দে। মা বাফত্তুন হ গুণ? বউত বড় দয়া। আজি আঁরা বড় খুয়াইল্লে। তে ইয়াল্লাই অলি আল্লাহরে মহব্বত গরিবেন, ভালোবাসিবেন। বেয়াদবর জাগা হনো মিক্কা নাই। বেয়াদব হতক্ষণ ইমিটেশনর ডিক্কা চকচকাইবো দে, তারফরে শেষ। বেয়াদব হতক্ষণ ইমিটেশনর ডিক্কা কি দিবো দে? ইমিটেশন তো বুইজ্জো? ওই যে কও না, ইমিটেশন মানে স্বর্ণর বেশ ধইরগে দে। বে স্বর্ণ, স্বর্ণর কি ধইরগে দে? বেশ ধইরগে দে। বে স্বর্ণ, বে হতক্ষণ চকচকাইবো, দূরে যাইবো গই, বে নাহক দেই। দাড়ি টুপি ফাগড়ির নাম ইমান ন। উন আমল। ইমান অইলদে জানত্তুন নুরুন নবীরে ভালোবাসনর নাম ইমান। এইল্লা দাড়ি টুপি পাঞ্জাবি এই ফইজ্জন্ত ন খুলুদ্দো। দাড়ি ফাগড়ি 24 ঘন্টা থাকে নরেন্দ্র মোদিত্তে। ইমানদারর হাতার লইলে বইলে ইতেত্তুন শুরু গরা ফরিবো। বুইজ্জো? ইতে এই ফইজ্জন্ত পাঞ্জাবি খুইল্লে না? পাঞ্জাবি, টুপি, দাড়ি, দেই দে 24 ঘন্টা, ফাগড়ি ইবা আঁত্তুন মজবুত বেশি ইতের গুয়ো। ইন্দি লেখি আইলে ইন্দিত্তুন লেখি আইন ফরিবো, আঁই বউত জেরা ফরি যাইমু গই। ইয়াল্লাই দাড়ি ফাগড়ি টুপির নাম ইমান ন। ইমান অইলদে হুব্বে রসুল। ইমান অইলদে হুব্বে আশিকে রসুল। ইবার নাম ইমান। এলমুদ্দিন। রসুলর নামে রঙ্গিলা রসুল লেইক্কিল দে কিতাব বই। হে রাজপালেরে যাইয়েরে এদ্দুরত জবাই গরি দিয়ে দে। এলমুদ্দিন, দাড়ি টুপি ন আছিল, কিচ্ছু ন আছিল। উগ্গা কাঠ মিস্তিরি। কি মিস্তিরি? কাঠ মিস্তিরি, এলমুদ্দিন। এইতে রঙ্গিলা রসুল লেইক্কে দে, রাজপালরে শেষ গরি দিয়ে। আশেক অলে হদ্দে, ডক্টর ইকবালে হদ্দে, এক্কান হাম গরো। তুঁই মাথা গরম আছিল বিলি হইয়ো ইতারে মারিবার টাইমত। হদ্দে, অনে ইয়ান কি হইতে লাইগ্গো? জজ সাবে যেত্তে ফুছার লর, তুঁই এত্তর উগ্গা মানুষরে যে মারি ফেলাইলে, তোঁয়ার মাথা গরম আছিল নিয়া? হদ্দে, অইন্যাইন্য দিনত্তুন আঁর মাথা বেশি ঠান্ডা আছিল। এই অইন্যাইন্য দিনত্তুন আঁর মাথা বেশি ঠান্ডা আছিল। ইতে আঁর রসুলর লই বিয়াদবি গরগি দে, ইতারে আঁই সজ্ঞানে সুন্দর গরি জবাই গরগি। হা হা। ইয়াল্লা আশেক অলে হদ্দে, উগ্গা বাঁলর ঢুইক্কো আঁরা অইন্না ফাইল্লাম, এত্তর মলি সাব অইয়েরে। উগ্গা বাঁলত্তে এদু এশকে রসুল ভিতরে গলাই লাইক্কে দে। হদ্দে, অনরা আঁরে কিল্লাই বাঁচাইতে চঅ দে, আঁর চোগে আঁই নুরুন নবীরে দেখি দে, আঁর নুরুন নবী ফুলর মালা লই আঁর লাই থিয়াই রইয়ে দে। তোঁয়ারা আঁরে কিল্লাই বাঁচাইবা, মদিনার রসুল আমার জন্য দাঁড়িয়ে আছে। আঁরে উজাই লইবার লাই। রসুলর ইজ্জত যে রক্ষা গরে, নুরুন নবী ইবার ইজ্জত রক্ষা গরে। اقبال محمد کا ممنون خدائی ہے، اس نام سے ہم بگڑی وہ تقدیر بناتے ہیں۔ যারা নুরুন নবীরে ফাইয়ে, তার তকদির ফরিবর্তন অই গিয়ে। আজিয়া আঁরা বড় হইলে ভাগ্যবান। আঁরা যে সুন্নি ফরিবারত জন্মগ্রহণ গরগি, আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা যে অলি আল্লার পক্ষের দল অইত্তারগি, আঁরাত্তুন বড় হইলে আর হন্তা অইত্তারে? আঁরা যুদি বাতেল অইতাম, বাতেলর ফারাত জন্মগ্রহণ গইত্তাম, অথবা অইন্য ধর্মত জন্মগ্রহণ গইত্তাম, তরা আঁরার জীবন মাডার। কুন ন মাতর কা? আঁরা বড় হইলে ন না? আহা। বড় হইলে। আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরো। আমিন। তইলে ভাই অল, ওয়াজ অই গিয়ে গই, নামাজসান ফরিবে। রোজা আইয়ের, রোজাউন রাখিবেন। আঁর নবীয়ে হদ্দে, যে ব্যক্তি রোজা রাইক্কে 30 খালেস নিয়তে মহব্বত গরি, কিয়ামতর দিন গরম হইলাম না? ন মাতর কা? মগজ গলের না? জিলবা কডে? মেডিত। এইল্লা এক্কান কঠিন টাইমত কিয়ামতর দিন কেয়ারে হানা দিবার সুযোগ নাই। আল্লায় বলে বিয়াস্তত্তুন হানা আনি ফেরেস্তার মাধ্যমে রোজাদাররে হাবাইবো হদ্দে। রোজাদার ব্যক্তি অলরে কিয়ামতর মাঠত হানা শুরু গরি দিবো, স্টার্ট গরি দিবো হদ্দে। শুধু তাই ন, লাকিয়া রব্বাহু। আল্লাহ হদ্দে ইবা নামুন নি দে না, হনোদিন চোগে দেইক্কি নে? সরাসরি একমাত্র আল্লাহরে সর্বপ্রথম দেখিবো দে ইবা রোজাদার ব্যক্তি। আল্লাহরে দেখিবো দে। আল্লাহর তজল্লি নূরের প্রকাশ ইয়ান দেখি 70 বছর বেহুঁশ থাইবো হদ্দে। বড় গরি হঅ। তইলে রোজা অল আইবেন, ফাহেশাই ন গরিবেন, জুলুমও ন গরিবেন, কেয়াত্তুন চুরি ডাকাতিও ন গরিবেন, জীবন মার্ডার অই যাইবো গই। হতা বুঝাইত ফারগি নে? মা বাফর উদ্দি, যার ঘরত মা বাফ আছে, তার ঘরত আল্লাহর জান্নাত আছে। هما جنتك ونارك. আঁর নবীয়ে হঅদে মা বাফ বিয়াস্ত, মা বাফ দোজক। ইজ্জত গইল্লে বিয়াস্ত ফাবি, বেইজ্জত গইল্লে দোজক। আজি আঁরা মা বাফ আরাই ফেলাই দি আঁরা বুঝিত ফারি, মা হত ধন আছিল, বাফ হত মহব্বইত্যা আছিল। এ জাহাঙ্গীর হুজুর, জাহাঙ্গীর হুজুর এনে ফুডুয়াই মারিদ্দে। আর আমও কিচ্ছু নাই, বেগ্গুন আঁর মার দোয়ায় চলিদ্দে আঁই। মা গেইয়ে গই আজি বছর ফার অইয়ে। আর হাঁদিদ্দেও ফাইন্নে? ন মাতর কা? আঁর নবীয়ে হঅদ্দে হনো মা বাফ ফোয়াছার উদ্দি খুশি অইয়ে, আল্লাহ, আল্লার রসুল তার উদ্দি খুশি অই গিয়ে গই। ও মা, ও আব্বা, আঁই এক্কানা অমুক জাগাত যাইর। মা বাফরে এক্কানা কদমবুসি গরি গই দেই দি। আঁই এক্কানা অমুক জাগাত যাই। আঁর নবীয়ে হঅদে, তুই যে তোর মা বাফরে মাতাইয়স, কি ফাইয়্যো হইত্তারো না? হঅদে কি? সঙ্গে সঙ্গে আল্লায় দুয়া রহমতর ফেরেস্তা তোঁয়ার লাই ফাটাই দিয়ে। হজন? ফেরেস্তারে অর্ডার দি দিতে মা বাফরত্তুন দোয়া লইয়্যে, মাত্তুন দোয়া লইয়্যে, বাফরত্তুন দোয়া লইয়্যে, হন্ডে যার? তোরা ফেরেস্তার দায়িত্ব অইলদে গাড়িত ফরক, ঘোড়াত ফরক, যত্তর মুসিবত আইয়ক, তোরা অইলদে রক্ষা কবচ। যেডে যাইবো যক, যতক্ষণ আবার মার হাছে ন আইয়্যে, এতক্ষণ ফইয্যন্ত তোরা ফেরেস্তা দুনুজনর ডিউটি। বুঝাইত ফারগি না রে? ইয়াল্লাই মা বাফরে যুদি মাতাই যঅ, ফেরেস্তা জিম্মাদারি লইয়্যে। আর যুদি বউঅত্তুন দোয়া লই গেইয়স গই, মা বাফ ঘরত আছে ন মাতাস, বুঝিবা দে জিম্মাদারি ন ফঅ। এই যে মাতর নি? তোঁয়ার জিম্মাদারি নাই যে কুনু মুহূর্তে বিফদ আইত ফারে। এই যে হঅন নি? শবে বরাতত, কদরত, ঈদত, ঈদুল ফিতর, ঈদুল আজহার নামাজত তার দোয়া কবুল নাই, যার উদ্দি মা বাফ রাজি নাই। ইতার হনো এবাদত নাই। তো হুজুর আঁর লই এনে ন মাতে দে, ও ফোয়ার গুনের হান ফুসানি উনিয়েনে আঁর মা বাফ আঁর লই ন মাতের। ইবা উগ্গা ফশ্ন। ফোয়ার হদুয়ার হান ফুসানি উনি অথবা মাইয়াফোয়ার হান ফুসানি উনি আঁর লই ন মাতের। আঁর নবী হাদিস বর্ণনা গরের, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার হইলাম। মা বাফ যুদি তোর উদ্দি জুলুম গরে, তোরে ঝাঁড়া দি বেরিয়ার, জুতা দি বেরিয়ার, দেইলেও গাইল দের। তো হবি তো আমার দোয়া গরিস, গাইল দে, তোরগুন তুই দেওয়ার থাক। তোরগুন তুই দেওয়ার থাক, আঁর দায়িত্ব আঁই ফালন গরি। এই যে হঅন নি? মা বাফরত্তুন মাতাই যাইবে। আল্লাহ হঅদ্দে, তুই যে এত গাইল দদ্দে, মাতা বন্ধ ন গরো, দোয়া লঅন ঠিক আছে। হঅদ্দে তোর জিম্মাদারি আঁই আল্লাহ লই ফেলাই। বুঝাইত ফারগি নে? ইয়া তো দোয়া বউত্তুন লইয়েরে গেইয়স গই, গাল ফুরাই ফুরাই ওরিরে মা ডাকদ্দে। ঘরর মা ফরি গেইয়স গই। এই যে হঅন নি? আব্বু, আম্মু, এত গালার ফালা এতর গরি ফেলাইয়স। ওর ওরিত্তুন দোয়া লদ্দে। ঠিক না? আল্লাহ বুঝিবার তৌফিক দোক। আমিন। তইলে দোয়া লই গেলে ফেরেস্তা জিম্মাদারি লইয়্যে না? লইয়্যে। কিন্তু আর ন মাতর কা? লইয়্যে। তইলে মা বাফ বেরাজ ন গরিবা, ইতা বেরাজ ইতা আইলেও মাতাই ফেলাইবা। সালাম দিবা, দোয়া লইবা। এত বউত বাতেল অল, ওয়াবি অলে এক্কানা সালাম গইল্লেও শিরিক বিলে হঅর। হদে উইত অইয়স দে ন না? এইসব। হল্লা উইত অইয়স দে ন? হত্তর আর আবি এক্কল সারাইতে। উইত অইয়ে দে বলে শিরিক অইয়ে। তো জ্বালা লোকের দে উন চিতর না উইতত। তো বাতে গুনে ফুতা খার কেনে? আরাবি এক্কল মানুষ ইতে। আরাবি এক্কল মানুষ। এই দুই চাইর ফাঁচ ছয় আত্তু ফোয়া আইস্যে দে, কেন আই গেইয়ে দে? এইসব। উনো হলে বেহলে আইস্যে তো। এইসব। খোদার লানত ফুতর ফুতাইন। উইত অইলে যদি শিরিক অ, তুই এ গল্লি দে কি? সালাম গরন ইয়ান শিরিক ন ফুতর ফুত, ইয়ান সুন্নতে সাহাবা। আঁর নবী হঅদে মা বাফরে সালাম গরিবি দে ন, মা বাফর কদমত চুমা দিবি দে। কি দিতো কইয়ে দে? তো চুমা দিতো কইয়ে দে, বেআক্কলর বংশ, তো চুমা দিলে হল্লা অইবে কি? বদরাত লাই আইস্যুম না? চুমা দিলে হল্লা অইবে কি? বদরাত লাই আইস্যুম না? হল্লা অইবে, কেন যাইবো? তো হল্লা উইত অইলে শিরিক গরি দে। উনর আকলর উদ্দি কুত্তা আধা ঘন্টা ফেশাব গরি গিয়ে। ফেশাব গালদি গরি কানদি বার গরি গিয়ে। আরাবি এক্কল মানুষ এগুন। ঠিক আছে না? আল্লায় বুঝিবার তৌফিক দঅক। আঁর নবীরে সালাম দঅ। ইয়া নবী।